เป็นภาพทางไปภูด่านหลวงหรือว่าพุทธสถานภูด่านหลวง มื้อนี้พาเซ็งญาติเซ็งยามเพิ่นไปเที่ยวภูด่านหลวงตรงนี้ นี่คือเป็นภาพทางไป ตลาดเพิ่นไปก่อนเลย ลุงตามหลัง เราสิไปถ่ายทำนี่ด่านหลวงนะ เป็นเวลาค่อยๆ ไปก่อน ตอนนี้ก็ใกล้สิฮอดเลย ใกล้สิฮอดภูด่านหลวงแล้ว ผ่านทรายไปแล้ว ใช้ยามไปก่อนเลย เราสิไปเบิ่งถ้ำภูด่านหลวง ไปเบิ่งถ้ำหมากมี่เนาะ สิมีหมากมี่ได้นะ ได้ไปเบิ่งถ้ำหมากมี่หน่อยเนาะ ไปเบิ่งกกมี่ครับ เออ กกมี่ เขาเจ้าว่าถ้ำนี้ถ้ำลึกได้นะ เจ้าหลานเด้ เออ เขาแจ้งมาได้ หมากมี่นั่นล่ะ สิมีถ้ำลึก เขาเจ้าเอา เขาเจ้าลอยโคกกันหั่นละเบ้อ บัดนี้ก็ได้มาฮอดได้ภูด่านหลวงพี่น้องนี่ ภูด่านหลวงก็เป็นแบบนี้นะ พระลานหินแบบนี้นี่ เขาเจ้าผู้เฒ่าผู้แก่เขาเจ้าว่าบริเวณภูด่านหลวงเป็นถ้ำได้ เป็นถ้ำแล้วก็คล้ายๆ กับภูเขาไฟได้ เบิ่งมีแต่หลุม มีแต่อ่างได้ เข้าไปบริเวณพุทธสถานนั่นก็สิมีอ่างหลายได้ พุทธสถานภูด่านหลวงเข้าไป อันในบริเวณพุทธสถานของครูบาวัดนั่น มื้อนี้พาหลานชายไปเที่ยวถ้ำแล้วก็ไปเบิ่งหมากมี่ มันสุกหรือบ่เจ้าหลานมื้อนี้เนาะ ครับ เออ เจ้าว่าสุกแล้วเหิงแล้วบ่ได้มา ครับ เออ ไปย่างก่อน ลุงตามหลัง